캠핑의 밤을 더욱 특별하게 만들어줄 아홉산 자작나무 장작을 소개해요. 은은한 향과 뛰어난 연소력으로 감성 캠핑의 정석을 보여줄 거예요. 엄선된 북유럽산 고급 자작나무로 만들어져 수분 함량 5% 이하의 높은 건조율을 자랑하는데요. 덕분에 불이 정말 잘 붙고 오래 타는 건 물론 불쾌한 연기가 거의 나지 않아 쾌적한 캠핑을 즐길 수 있답니다. 자작나무 특유의 은은한 향은 캠핑의 낭만을 더해주죠. 굵은 건조 장작부터 캠핑용 장작까지 다양한 사이즈로 준비되어 있어 어떤 화로대에도 잘 맞아요. 직접 장작을 패거나 기계를 사용해 분할하는 모습, 그리고 장작에 불을 붙여 따뜻한 불멍을 즐기는 모습까지 아홉산 장작과 함께하는 캠핑의 모든 순간을 담았어요. 높은 건조율 덕분에 불이 잘 붙고 오래 타는 건 기본. 자작나무 특유의 은은한 향이 캠핑 분위기를 더해주고 연기가 거의 나지 않아 쾌적하게 불멍을 즐길 수 있답니다. 다양한 사이즈로 캠핑 화로대에 최적화된 건 덤이고요. 캠핑장에서 파는 장작과는 차원이 다르다는 후기가 많아요. 냄새도 확실히 다르고 오래 타는 것도 비교가 안 된다고 하더라고요. 20kg짜리 구매했는데 캠핑 내내 아주 넉넉하게 사용했고 불멍 타임이 길어져서 더 좋았다는 분도 계셨어요. 무엇보다 자작나무 특유의 향이 너무 좋아서 캠핑 분위기가 한층 더 살아나는 느낌이었다고 하네요. 앞으로도 계속 아홉산 장작만 구매할 것 같다는 강력 추천 후기도 있답니다. 캠핑의 꽃은 역시 불멍이죠. 아홉산 자작나무 장작 덕분에 이번 캠핑은 정말 역대급이었다는 분도 계셨는데요. 불이 정말 잘 붙고 타는 동안 나는 은은한 향이 예술이라 마치 숲속에 있는 듯한 느낌을 받았다고 해요. 연기가 거의 안 나서 옷에 냄새 뵐 걱정도 없고 재처리도 간편했다고 합니다. 굵은 장작이라 오래가는 것도 장점이라 캠핑용으로 이만한 장작은 없을 것 같다는 후기였습니다.